พี่น้อง มาหาหน่อไม้ครับพี่น้อง ครับ บรรยากาศข้างหลัง ฝนก็เริ่มสิตกอีกแล้วครับ เบิ่งครับ ฝั่งนู้นนะ ฝนเริ่มสิตกแล้วครับ เดี๋ยวไปหาหน่อไม้ครับ มาครับ มาครับ บ่ได้เอาเสียมมาสาดมันเหนียวนะ โอ้ย โอ้ย เห็นบ่พี่น้อง เพิ่นเห็นบ่หน่อไม้นี่ เห็นหน่อไม้บัว พี่น้องเห็นหน่อไม้บัว หลานถ่ายให้ครับ มา หน่อไม้ยาว เป็นหน่อไม้อันนี้เนาะ ออนซอนหน่อไม้เนาะ ออกแปลงหลายเนาะ เบิ่งครับ หนึ่ง สอง สาม แม่นหมดเลยนี่ สี่ ต้องเอาออกครับ ห้า พุ้นข้างล่าง ต้องเอาออกให้มันจั่งสิออกอีกรอบครับ เป็นหน่อไม้ปลูกเนาะ อันนี้คือหน่อไม้หยังบุก บ่รู้จักคือกัน บ่รู้จักคือกัน เบิ่งครับ ตากล้องเฮา มืดๆ มา ฝนสิตก ใหม่ หน่อไม้ก็ดีออกดีเนาะ โอ้ เบิ่งครับ หน่อไม้ดิ สามสี่หน่อ เหลือสี่หน่อแล้ว อันนี้ให้เพิ่นหักตัวหนึ่ง จับออก เพิ่นสิออกหน่อใหม่ ถ้าบ่สับออกก็สิบ่ออกหน่อหลาย มืดมาแล้ว เห็นชัดบ่ พี่น้องเพิ่นสิตาลายเด้ เห็นบ่ เห็นบ่ เห็น เดี๋ยวพี่น้อง เนี่ยหน่อไม้มาจักหน่อ หนึ่ง สอง สาม หน่อ หกหน่อ เจ็ดหน่อครับนี่ กับเจ้าของหน่อไม้ครับนี่ เจ้าของหน่อไม้เงินๆ ครับ เงินแสน น้องเงินแสนครับนี่ เงินๆ สวัสดีนะเด้อ บอกกับแมวครับ เพิ่นสิมักมานำครับ ตัวนี้นี่ สิมานำป่าหน่อไม้เนาะ มื้อนี้ก็ได้หลายหน่อแล้วครับ เดี๋ยวสิพาไปเก็บอีกหน่อสุดท้ายฝั่งพุ้น เห็นว่าอีกหน่อหนึ่งครับ เป็นหน่อไม้ไผ่อิหยังเกาะ เขาเอิ้นไม้ไผ่บงบ่ บ่แม่น บ่แม่น ไม้ไผ่เลี้ยง ไม้ไผ่ที่เขาปลูกขายไหมครับ อ่ะ ไป สิพาไป มันกินได้ แม่น กินนั่น ปอกอยากออกกันน้อยๆ เอาเงินแสน ปล่อยเงินแสนดู ปล่อยเงินแสน ปล่อยลง มันท้องแล้วมั้ง ท้อง เดี๋ยวพาไปเอาหน่อทางพุ้นก่อน เอาเงินไป มันมีหน่อหนึ่ง เอาเงินไปนำมันอ่ะ ปล่อยมัน โอ้ หน่อไม้มาหักตัวนี้ ฝั่งนั้นเหมือนมีหน่อหนึ่งขาวๆ เอ๊ะ มันเด่น บ่ค่อยไกลเกลี่ยไหม มันเด่นนั่นน่ะ ข้างนอก มันอยู่ข้างนอกกับข้างใน กระโดดไปข้างนอก แต่เขาออกไปนำหมด มา บ่ต้องออกไปนี่ เออ ถ่ายข้างในก็ได้ ทางพุ้น พากันนั่งอยู่นั่นน่ะ เอ้า ให้พี่น้องเพิ่นเบิ่ง ไปเบิ่ง เบิ่งหน่อทางนี้ครับ หน่อขาวๆ ครับ เพราะว่าเดี๋ยวสิโกยให้เบิ่ง เพราะว่ามันเป็นดินเนาะ ดินนะ เออ แม่น หน่อขาว ๆ ที่จริงเพิ่นหน่อยาวแล้วล่ะ แต่ดินมันเป็นดิน ดินมันถม ดินมันถม หมดแดง เดี๋ยวขุดซอยเอาบ่ ทางนี้มันบ่ได้ตัด ทางนี้บ่ได้ตัดไอ้อันนั้นออก บ่ได้ตัดงามันออก ว่ามัน ได้บ่ ได้ เหมือนหน่อไม้ฝรั่งเลย เอาไปถ่ายให้พี่น้องในกล้องเบิ่ง เพิ่นเบิ่ง จะอยู่ใกล้หลาย มันเดี๋ยวบ่เห็น ตกบุ้งเอาขึ้น แล้วไปเก็บบักพร้าวหน่วยนั่น น่าจะงอน มันลงมาไม่ได้ มันน้ำเนี่ย เงิน เงิน นี่มะแดงเนี่ยนั่น โอ้ย เอามา เอาข้าวมา เอาเด้อแม่ เอาเด้อน่ะ อ่ะ โยนข้าวมา มันมีตาข่ายอ่ะ ไปโยนทางบุญ นี่ครับ ตกน้ ำ มีฟักทองผมครับ ข้าง ๆ ฟักทองบ้านไหน นี่เด้ ฟักทองบ้านนี่แหละ น้า น้า พอแล้ว ได้หน่อไม้มาแล้วก็สิมาปอกเฮ็ดหน่อไม้ส้มครับ เห็นบ่ ปอกง่ายบ่หน่อไม้ ปอกง่าย ปอกง่ายอยู่ กรีดกลางแล้วก็ปอกได้เลย เห็นหน่อขาวมัน หน่อไม้มันหน่องามมัน อยู่สระบ่ได้ไปเบิ่งเนาะว่ามีบ่มีเนาะ หน่อไม้อันนี้เกิดดีๆ เนาะ ถ้าตัดแห้งจะเกิดดี สับแห้งจะเกิดดี ปอกแป๊บเดียวสิได้หน่อหนึ่งนะครับนี่ กรีดกลางก่อนแล้วก็แกะเลย จะมันแกะง่าย นี่ได้แล้ว เห็นบ่ หน่อสีต่างกันเลยเด้นี่ สีขาวเนาะ เป็นตากินเลยเนาะ เอาดินถมเนาะ นี่ดินถมครับพี่น้อง ขาวๆ ครับ อันนี้ก็กินได้เลยครับ ฝรั่ง ฝรั่ง ใช่ไหม หน่อเพิ่นยาว โอ้ย ยาวแต่อ่อนอยู่ครับนี่ เอาขอออกนิดนึง กินได้ครับ เฮ็ดหน่อไม้ส้มแซ่บเนาะ สีต่างกันเลยเนาะ สีงามเนาะ สีขาวเนาะ โอ้ เบิ่งครับ อย่างเป็นตากินเลย เดี๋ยวเอาไปเฮ็ดหน่อไม้ส้มกับต้มไปแกงเนาะ ไป เบิ่งนิดหน่อยแกะหน่อไม้ครับ แกะยากบ่ แกะบ่ยาก แต่ว่าอันนี้มันยาว มันยาว ให้ยกเบิ่งยาวปานใดให้มัน สูงกว่าเบิร์ดอีกตัวนี้ แต่ก็กินได้ มันกินได้อยู่ มันเก็บช้าโพด แต่มันก็กินได้อยู่ อย่างงามเลยแหละ กรีดกลางก่อนแล้วก็แกะเลย จะมันแกะง่าย นี่ได้แล้ว เห็นบ่ หน่อสีต่างกันเลยเด้นี่ สีขาวเนาะ เป็นตากินเลยเนาะ เอาดินถมเนาะ นี่ดินถมครับพี่น้อง ขาวๆ ครับ อันนี้ก็กินได้เลยครับ ฝรั่ง ฝรั่ง ใช่ไหม หน่อเพิ่นยาว โอ้ย ยาวแต่อ่อนอยู่ครับนี่ เอาขอออกนิดนึง กินได้ครับ เฮ็ดหน่อไม้ส้มแซ่บเนาะ สีต่างกันเลยเนาะ สีงามเนาะ สีขาวเนาะ โอ้ เบิ่งครับ อย่างเป็นตากินเลย เดี๋ยวเอาไปเฮ็ดหน่อไม้ส้มกับต้มไปแกงเนาะ ไป เบิ่งนิดหน่อยแกะหน่อไม้ครับ แกะยากบ่ แกะบ่ยาก แต่ว่าอันนี้มันยาว มันยาว ให้ยกเบิ่งยาวปานใดให้มัน สูงกว่าเบิร์ดอีกตัวนี้ แต่ก็กินได้ มันกินได้อยู่ มันเก็บช้าโพด แต่มันก็กินได้อยู่ อย่างงามเลยแหละ